บ่แล้วดอกพี่น้อง หลังจากที่ตื่นขึ้นมาหาข้าวหาน้ำหายาให้แม่ย่าวัยรุ่น 80 กินแล้ว ลิสาก็จะมาเตรียมผลไม้ เตรียมน้ำผลไม้ เตรียมอีหยังไว้ให้ลาวเด้อจ้าพี่น้อง เพราะว่าหยัง แม่ย่าวัยรุ่น 80 นี่ท้องผูก แล้วก็อีกอย่าง ย่างเข้าห้องน้ำเบิดมื้อเบิดเว็นเลยจ้าพี่น้อง นางเจ็บท้องแต่ว่านางขี้บ่ออก ประมาณนี้ล่ะจ้า ข้อยก็เตรียมน้ำผลหมากรากไม้อีหยังไว้ให้แบบนี้ทุกมื้อเลย หลังจากที่กินข้าวแล้วอีหยังแล้ว ปกติจะให้กินก่อนกินข้าวเช้าล่ะจ้า แต่ว่าคันกินก่อนกินข้าวแล้วน่ะ แม่ย่าวัยรุ่น 80 จะบ่กินข้าวเลยจ้าพี่น้อง ข้อยก็เลยจะให้กินหลังกินข้าวแล้วอีหยังแล้วเนาะจ้าพี่น้อง เพื่อที่ว่าลาวจะบ่ได้อดอาหารเนาะ กะหาวิธีอีหยังที่จะอันนี้ล่ะจ้าพี่น้อง ซอยๆบำรุงลาวไปอีหยังไป ช่วงนี้อาการแม่ย่าวัยรุ่นก็ดีขึ้นแล้วจ้า จิตใจลาวเข้มแข็งขึ้น แล้วก็มีหมู่ปากหมู่คุยหมู่เว้า แล้วก็มีคนชวนกินนั่นกินนี่เนาะจ้า ตั้งแต่ข้อยกลับมานี่คือดีขึ้น จากเมื่อก่อนมีแต่นอนกับนอนเนาะจ้า คนที่เพิ่นมาดูแลแล้วก็อ้ายติ๊บเว้าให้ฟังว่า แม่ย่ามีแต่นอนอย่างเดียวเลย เอามากินข้าวก็บ่ค่อยอยากกินเนาะจ้า กินพอเป็นพิธีอีหยังประมาณนี้ พอได้กินยาเนาะ บ่ค่อยกิน บ่ค่อยอยากอีหยัง มีแต่นอนซมนอนหยังหั้นนะจ้า พี่น้องของคนป่วยเนาะ พอลิสามาก็บ่ได้ว่าย้องเจ้าของจ้า พี่น้องค่ะ ก็คือตั้งแต่ข้อยมานี่ก็คือดูแลเพิ่นทุกอย่างเลย ชวนคุย ชวนเว้า ชวนเล่น ชวนหัว คนเคยอยู่นำกันเนาะจ้า พี่น้องค่ะ เคยเล่น เคยเว้า เคยหยังนำกัน เพิ่นก็สนิทคุ้นเคยกับเฮาเนาะจ้า พี่น้อง เคยเฮ็ดงานซอยลูกไผ่ อยู่กับลูกไผ่ตลอด เพิ่นก็เลยคุ้นเคย เพิ่นก็ไว้ใจเฮาน่ะจ้า พี่น้อง เฮ็ดอีหยังทุกอย่างเพิ่นก็ไว้ใจเฮา แล้วก็เชื่อเฮาว่าเฮาจะหาอีหยังให้เพิ่นกินดีๆ แล้วก็คอยให้กำลังใจเพิ่นประมาณนี้ เห็นบ่ เบิดแก้วจ้า เก่งหลาย เก่งหลายแฮงจ้า เอาหยังให้กินก็กินเบิดทุกอย่างเลยจ้า เพิ่นบอกว่า ขอบคุณเด้อที่กลับมาหา ขอบคุณเด้อที่บ่ทิ้งฉันไป ขอบคุณเด้อที่กลับมาหาฉัน พี่น้อง เว้าแต่อยู่จั่งซี้ตลอดเวลาเลย แม่ย่าวัยรุ่น 80 แม่คิดว่ามึงสิทิ้งแม่ไปแล้ว แม่คิดว่ามึงสิบ่กลับมาหาแม่แล้ว ประมาณนี้นะ ข้อยบ่ถิ่มเจ้าดอกแม่ แต่ในอนาคตข้างหน้า ถ้าบ่มีเจ้าแล้ว ข้อยกับลูกชายเจ้านี่ก็บ่รู้ดอกจ้า เพิ่นก็บอกว่า อย่าเว้าจั่งซั้น กูอยากให้สูมีลูกมีเต้านำกัน สูจั่งสิได้ยึดเหนี่ยวกัน สูจั่งสิได้อยู่นำกันโดนๆ หาอิหยังยึดเหนี่ยวกันแหน่แม่ สูสิได้อยู่เป็นครอบเป็นครัว กูก็เป็นห่วงลูกชายกูอยู่ เป็นห่วงก็จะเฮ็ดจั่งใดล่ะแม่ ในเมื่อคนเฮา ถ้าถึงที่สุดแล้วมันบ่ได้ฮักกัน มันอยู่นำกันบ่ได้ มันก็ต้องเลิกลากันนั่นล่ะ อย่าไปคิดหยังหลาย แต่ตอนนี้ข้อยก็อยู่กับลูกชายเจ้าอยู่ อย่าไปคิดหยังหลายเด้อแม่เด้อ ข้อยว่าจั่งซี้ บ่ต้องห่วงมันดอก มันใหญ่หมาเลียดากบ่ถึงแล้ว มันบ่กล้าปล่อยให้มันอดตายดอก ข้อยว่าหั้น นางก็บอกว่า ก็เป็นห่วงอยู่ กูเห็นสูผิดกันดุ กูเห็นสูหยุมหัวกันดุ กูก็เป็นห่วง กูอยากให้สูมีลูกนำกัน กูอยากให้สูมีลูกมีเต้าจักคนหนึ่ง อย่างน้อยๆมีลูกมีเต้าน่ะ ผัวมึงมันก็สิเป็นคู่เป็นคนขึ้น มันก็สิได้คิดว่ามีครอบครัวที่สมบูรณ์แบบ ที่บ่ได้ต้องมานั่งผิดกันอิหยังกัน ต่อให้มีลูกเป็น 10 คนก็ผิดกันก็เลิกกันคือเก่านั่นล่ะแม่ บ่เกี่ยวกับมีลูกบ่มีลูกดอก แต่กูก็อยากให้มึงมีลูก มีหลานสืบสกุลให้กูจักคนแหน่ มันบ่มีเฮ็ดจั่งใด ลูกชายเจ้ามันบ่เซิงข้อย มันบ่ปล่อยน้ำใส่นาข้อย เจ้าสิเฮ็ดจั่งใดล่ะแม่เอ้ย ข้อยว่าจั่งซี้ แล้วก็หัวเราะพี่น้อง ลูกไผ่ก็ติดตลกแหน่จักหน่อย บอกว่าบ่ต้องเป็นห่วงดอก ถึงเวลาเดี๋ยวมันก็มีเอง คนเฮาถ้ามันสิอยู่นำกันบ่ได้จั่งใด มันก็อยู่นำกันบ่ได้ เจ้าอย่าไปคิดหยังหลายแม่ ลาวก็เว้าไปเนาะพี่น้อง ลาวก็เป็นห่วงลูกลาว ลาวก็ว่าผัวลาวนี่ยังอยู่ข้างๆลาวอยู่เด้อ ผัวลาวมาหาลาวซุมื้อ ผัวลาวถ่าลาวอยู่ ลาวก็เว้าตามทีบตามแดนไปตามธรรมภาษาผู้เฒ่าคนป่วยพร้อมน่ะจ้าพี่น้อง หาลางเทื่อกินไอศกรีมอยู่ก็ยื่นให้ผัวว่า กินบ่ที่รัก กินบ่ กินไอศกรีมบ่ อันนั้นอันนู้นอันนี้บ่หั้นนะ ข้อยก็หลอน หาลางเทื่อก็ได้ ลาวก็เว้ากับผัวลาว ยิ้มหัวกับผัวกับลูกผัวลาวหั้นแหม ข้อยก็ก็แล้วแต่ลาวนั่นน่ะ หาลางเทื่อออกมาตอดเบิ่งนำเฮือนนำซาน เบิ่งถ้วยบ่วงควงชาม เบิ่งครัว เบิ่งอิหยังลาวที่ลาวเคยเฮ็ดกับข้าวเฮ็ดอาหารนั่นล่ะ ลาวก็รู้สึกว่าปลงปล่อยวางบ่ได้จ้าพี่น้อง ลาวก็คิดฮอด ลาวอยากลุกขึ้นมาเฮ็ด ใจลาวนี่แบบเกินร้อยเด้อจ้าพี่น้อง จิตใจลาวเข้มแข็งมากๆเลย ทั้งที่ร่างกายนี่บ่ไหวแล้ว แต่ว่าจิตใจนี่คือเหมือนอายุ 18 ตลอดเวลาเลยจ้า อยากลุก อยากแข็งแรง อยากหยัง ตื่นยามมื้อเช้า หาลางเทื่อน่ะ ข้อยลุกลงมาประมาณ 6 โมง อ้ายติ๊บนอนนี่บ่รู้ว่าแม่เข้าห้องน้ำอาบน้ำ ลุกมาอาบน้ำโจกโจกสระผมอยู่ผู้เดียวจ้าพี่น้อง ข้อยถามว่าแม่ทำไมตอนเนี้ยจั่งอาบน้ำซุมื้อ ลาวบอกว่าลาวย้านลูกไผ่ขี้เดียดลาว ลาวย้านลูกไผ่เหม็น ลาวย้านลูกไผ่ได้กลิ่นโตลาว ข้อยเลยบอกว่าเจ้าบ่ต้องไปคิดอิหยังหลาย ข้อยสิพาอาบ ข้อยสิพาเฮ็ด เจ้าอย่าไปคิดหยังหลาย ลาวบอกว่าบ่ ว่าซั่นว่า ย้านได้กลิ่นผู้เฒ่า ย้านเหม็น ย้านลูกไผ่เหม็น ย้านลูกไผ่มานอนใกล้ๆ ย้านลูกไผ่มากอดมาหอมจั่งซี้ ย้านว่าเหม็นกลิ่นโต เหม็นอันนั้นอันนี้หั้นนะพี่น้อง ซึ่งลาวก็คิดไปเองของลาว ข้อยก็เลยบอกลาวว่า แม่อย่าไปคิดอิหยังหลายเด้อ คนป่วยก็คือคนป่วยนั่นล่ะ เดี๋ยวข้อยสิเช็ดโตเช็ดหยังเอาให้ ข้อยว่าหั้น ถึงเวลาอาบน้ำ เดี๋ยวสองสามมื้อจั่งอาบก็ได้ หรืออาบอาทิตย์ละเทื่อก็ได้ เพราะว่าบ่ได้ไปไส เดี๋ยวจะเช็ดโตเช็ดหยังให้ ความที่ลาวเป็นคนรักสะอาด เป็นคนสะอาดสะอ้านนั่นล่ะจ้า อันนี้ก็สิเป็นห้องนอนที่ลิสามาย้ายลงมาเก็บของเก็บหยังไว้ เพราะว่าจะลงมานอนเบิ่งแม่ย่าวัยรุ่น 80 เนาะจ้าพี่น้อง อันนี้ก็เอาไว้ที่ว่าลงมานอนสแตนด์บาย เอาผ้าห่มมาปูนอนจ้าพี่น้อง บ่แม่นหยังเด้ ต้องมาดูแลใกล้ชิดเพิ่นอิหยังเพิ่นเนาะ ยามกลางคืนนี่เปลี่ยนเวรกันกับไอ้ตี้ เพราะปล่อยลาวอยู่ผู้เดียวบ่ได้ แล้วอีกจักหน่อยลิสาก็จะได้คืนห้อง เพราะว่าจะได้ลงมาย้ายลงมาอยู่กับแม่ย่าวัยรุ่น 80 เลย คุยกับไอ้ตีบแล้ว เพราะว่าถึงจะอยู่กันข้างเทิงก็บ่ได้เป็นหยังดอกจ้าพี่น้อง แม่ย่าวัยรุ่นลาวอยู่ผู้เดียว ก็เลยตัดสินใจที่จะย้ายลงมาอยู่กับแม่ย่าจ้า บ่เป็นหยังดอก ลาวก็บ่มีไผแล้ว ข้อยบ่ได้ซีเรียสเลยจ้าพี่น้อง เซิ้งกันก็ฮ้องค่อยๆ เอาก็ได้ดอกเนาะพี่น้องเนาะ บ่เป็นหยังดอกเนาะ ไปแล้วจ้า